觀眾朋友早，歡迎收看9月13公視台語台早起新聞，我是陳怡之。新聞一開始，先來關心台北大直的基泰建案，害附近的徛家塌落去。啊，若昨下晡有民眾發現南港東新街建案工地，這淡仔加路有誠濟所在攏閉開，目前先用圍閘圍起來。市府建管處嘛要求業者愛佇一禮拜內改善，若無欲罰9萬箍。忝仔街路面緣看著一條一條的篦痕，紅線邊仔親像蜘蛛網仝款，範圍袂細，只好成為圍籬警示民眾。其實最近大雨加上施工的大型車較重，致使路面閉開。代誌是發生佇12下晡大約4點，台北市南港區東新街工地攏猶未烏，居民已經心驚驚。還沒拆的時候就都蠻平的，對，但我不知道它這個下限是這麼正常嗎？這樣都沒辦法住，每天要提心吊膽，有妥善的做好，不要一動工，我怕一挖下去的時候，我們家就下陷。台北市建管處評估地面無明顯落差，工地整地當中也猶未烏，無安全顧慮。啊，毋過根據了解，舊年就因為共同壁無處理好，造成附近住戶鄰損。彼時陣閣經過兩個工會鑑定，無問題，才開始動工。想袂到這擺欲起15樓懸，下跤三層樓的柱體，只是佇進行事前作業，路面就篦30公尺。建地的周圍出現了傾斜，然後凹陷跟龜裂延伸的狀況。目前這個有沒有發生鄰損的狀況？鄰損的部分是之前去年有發生，那去年我們有本局有去做列管。台北建管處派人到現場處理，閣要求工地主任一定愛佇7天內改善完，啊若無會依法罰8萬到9萬箍。要求建管處明天一大早，從大直工地也調一個一兩個技師過來協助。就驚意外閣擴大，民代會會同相關單位會勘，閣要求建管處佇今早起準備好建案檢測報告，確保安全無問題。記者綜合報道。大直的徛家起起落落去，昨有開放其中25號會當轉去厝內提物件。啊，若這馬有議員也空講，自9月初1工地檢測數據就出現異常，懷疑基泰早就知影工地有問題，煞毋停工。另外，台北市府對基泰建設申請加扣押6000外萬，地方法院裁定駁回，市府正咧研議看敢欲抗告。還有還有嗎？民眾戴安全帽，趕緊共物件囥佇捒車內底。大直人家厝立起，到今已經第六工。台北市建管處宣布，現場目前相對穩定。從早起10點半開始，住戶會當佇專業技師陪同之下，轉去厝內提物件。一提是20分鐘，一改限制兩戶入去。生活用具，他必備的身份證、ID 都在裡頭。20分鐘太短嗎？啊，20分鐘當然太短嘛！你們趕快反應，莫名其妙嘛。部分的民眾反映講，敢若予𪜶20分鐘的時間，而且敢若會當入去三擺，實在是傷趕。市府統計到下晡2點，25戶攏已經有入去頭一擺。第二梯次是3點半，那第三梯是13早起。其實我們是跟時間賽跑，這個要請所有的住戶理解跟諒解。建築物，不但傾斜，位在一個相對軟弱的這個地區。大直人家厝立起的案件持續湠燒，有議員也出來講，檢測數據的公司期待9月初1就已經提供檢測各樣的通知單，予基泰大直建案工地現場的主任，這個基泰早就知影工地有問題，煞無停工。顯然，基泰在接到這一份報告、這一個警戒單的時候，毫無作為，並沒有停工。義大是直接跟基泰說，報告的狀況是有點糟。副市長李四川表示，判定的所有資料攏會透過政風處移送檢調單位鑑定，確定敢是有違法，佮違反公共安全。若頂一日基泰建設閣欲提供1億來救災，煞無如期匯款。基泰佇12閣發新聞稿回應講，已經請律師聯絡台北市府處理信託，絕對無會提責任。市府是希望說站在維護市民的權利的立場，先把錢匯到市府的賬戶去，基泰這邊就配合辦理，後續信託的細節再慢慢來協商。台北市政府嘛證實，基泰已經佇咧12下晡，共1億匯入去市府指定的口座。毋過，基泰建設佮台北市法務局猶未簽信託的契約。記者綜合報導。關心天氣，今仔日各地仝款攏是濟份好天，過晝較𠢕落雷公雨，咱來看溫度。今仔日全台灣各地頭佮外島地區攏是好天氣，有出日頭，水汽嘛較少。毋過南部佮各地頭的山區過晝較𠢕落雷公雨。溫度方面，今仔透早花蓮鯉魚潭的溫度上低已經降到19.6度。今仔日各地頭的低溫大概是22度到25度，啊，若日時的高溫有31度到34度。提醒鄉親，這馬早時暗時溫差有較大，出門著愛會記得加疊一領衫。來看超市的進口卵又閣有爭議，農業部進前公布，對巴西進口的雞卵，上尾一批是5月30上旬。毋過這陣台灣的市面煞閣有保存期限到10月的巴西雞卵。台農一開始承認講日期標毋對，毋過食藥署去查了後，煞認為無過期，會當繼續賣。啊，若農業部嘛講，市面上的巴西雞卵，這效期是到9月底，猶未過期。超市進口卵爭議不斷，農業粉專佇面冊別項農業部風檢署日前表示，巴西雞卵上晚是5月30日存，毋過前幾日煞有巴西卵佇咧架仔頂，製造日期是9月初6，保存期限是10月初5，懷疑進口雞卵保存期限敢會當超過4個月。別空所講的大農卵品，負責人講，水卵、粳卵攏照規定辦理，這批卵是日期誤標，已經主動回收。這卵完全符合著食藥署的規定，和進口的日期不符，這是我的疏忽，啊，對消費者發一个失禮按呢。食藥署嘛講，昨日已經和地方衛生局去大農卵品稽查，發現標示的有效日期和原廠規定袂合，依法會當罰4萬到400萬。嘛叫業者隨時回收，毋過因為有效期限猶未過去，等日期改正了後，就會當閣擺去貨架仔頂。那這一批產品，我們看到它的製造日期是今年的5月27號，有效日期是到今年的9月24號，所以從這兩張手板就可以比對出來，這個標示的有效日期顯然是不符。農業部講，有效期限是照巴西來原廠標示，經過巴西來原廠評估，運輸過程全程冷鏈，而且包裝完整，有做噴膜處理，所以期限會使到4個月。經過清查，最後一批有效期限分別是9月24、25、27。市面上發現10月初5的是最後一批巴西卵，雖然標示錯誤，也毋過攏猶未過期。現在目前市面上的所有的巴西雞蛋都是合格安全，在有效期間之內。毋過進口卵細頸的效期和國產卵仝款，效期攏一個月，引起外界質疑。農業部澄清，進口卵經過細頸了的有效日期，完全照原來來源牧場的有效期限為準。另外，未來法規是毋是需要檢討調整，會閣按食藥署討論。記者綜合報導。今仔日報紙寫啥物？帶觀眾朋友來看早報重點。先看聯合報，彰化的肉品市場昨日電腦異常，系統去予駭客入侵，欲摃錢，致使交易暫停一工，歇市，上無了2000外萬。這是國內頭一件阻擋豬仔拍賣摃錢的案件。啊，若仝一工，台中的肉品市場嘛予駭客入侵，目前檢警正咧偵辦。來看自由時報，檢警4年前佇高雄掠著犯罪集團14個人開水房洗錢，洗43億。地方法院一審煞講證據無夠，全部攏判無罪。啊，若高等法院二審翻盤，改判主嫌等12個人有罪。來看中國時報，前一陣仔有統一發票兌獎 App 假袂行，啊，若財政部的電子發票平台嘛無法度登入，引起批評。財政部表示欲啟動流量管制，但明年新的平台改版，用起來都袂卡卡、袂塞車。衛福部佮勞動部開會，決定欲放任申請看護移工的資格，包括長照服務者、失智症佮身心障礙者這三大族群。未來免巴氏量表評估，用手冊就會當申請外籍看護。毋過民間團體嘛咧煩惱講，按呢開放落去，外籍看護可能會揀工課，重度的障礙者欲請看護可能會閣較困難。衛福部佮勞動部召開放任評估外籍家庭看護免憑多元管道諮詢會議，嘛邀請失智症、身心障礙佮罕見疾病等等相關的民間團體去衛福部開會。未來親像是輕度失智等等的三大族群，申請外籍看護會當毋免巴氏量表評估。對於肢體障礙、原或者是罕病，它本來有一些病症的限制，哈，像肢體障礙就限定在運動神經元或巴金森氏症這兩類的疾病。那我們這次也把這個放寬。放寬申請條件的有三大族群，包括使用長照服務超過半年以上，經過精神科醫師診斷是輕度失智症的患者，抑閣有身心障礙中度以上。肢體佮罕見疾病無限病症嘛包括在內，統計差不多有60萬人受惠。衛福部長釋隨權認為講，無用巴氏量表評估，好處是病人毋免閣去看一擺醫生，只要有診斷證明、身心障礙手冊，閣有符合規範，就會當申請外籍家庭看護。毋過外界煩惱講，條件若是放寬，恐驚會予極重度障礙或者是失智症的家庭，閣較惡揣著看護。外籍看護他也是勞工，他也有勞動權，所以他會選擇，比如說比較好的工作環境，最需要照顧，或是家庭狀況最不好、環境最不好的案家，反而是他們最不想要過去的。失智症的這個特性，還有相關的症狀比較特殊，相對來講，我們在輕度的時候就會面臨到走失，他的安全、居家安全。我們認為輕度家庭的確也還是可能會有這樣子全日型照顧的需要。根據勞動部上新的統計，今年7月，扣除失能的移工，台灣實際聘雇外籍看護，嘛比疫情進前減26,000人。有雇主團體認為講，問題無佇巴氏量表，是移工的來源傷少。啊，包括新加坡啦、香港啊、日本啊、韓國，光是在亞洲，他們的勞動力引進國就已經不是像台灣只有三個國家，一定要先去多開發一些勞動力的引進國。目前申請巴氏量表，上緊3工就會當提著。毋過，若是聘雇外籍看護，上緊就愛等半年。民間團體認為講，除了放寬申請的條件，制度一定愛有配套，才會當予真正有需求的人使用會著。記者綜合報道。來關心國際消息，北韓的領導人金正恩12已經坐火車到露西亞，外界咧臆應該真緊就會佮露西亞的總統普廷見面。另外，俄烏戰爭猶未收煞。聯合國安理會正咧討論，看敢欲提供武器予烏克蘭。濱海邊境區行政首長科佐米亞科公布一段影片，顯示金正恩十二坐這个私人火車佇暗時到哈桑車站，佮俄國自然資源部長科茲洛夫等人會面。 Эти механизмы, но мы надеемся, что здравоохранение Кореи снимет те ограничения, которые позволят более плотным контактам. Вот, то есть, ну и сам по себе визит. 國際預料金正恩訪問俄國，會佮總統普廷見面，是為散車北韓尋求經濟援助佮軍事科技。普廷好親像也講物件真需要，比如講烏克蘭戰爭當中所需要武器彈藥。普廷十二參加佇遠東都市海參崴舉行的東方經濟論壇。 Есть что вы поедете на Восточный. Чего ждать от этого визита? У меня там есть своя программа соответствующая. Когда я туда приеду, узнаете. Хорошо. 對金正恩來講，這擺會面是擺脫聯合國嚴厲制裁佮外交孤立局面的機會；對普廷來講，是為俄烏戰爭當中一直消耗的彈藥庫補充彈藥。佮北韓任何軍費交易攏違反聯合國的制裁。俄羅斯過去對制裁攏是支持。十二佇聯合國安理會為提供烏克蘭武器答喙鼓，英國駐聯合國大使烏白納表示，有真濟證據顯示，俄羅斯進行可能交易談判，為北韓買大量佮真濟種類型的彈藥，用來對付烏克蘭。美國駐聯合國副大使伍德斯提醒俄國，毋通違反連家己攏投票通過對北韓武器禁運令。俄羅斯駐聯合國大使涅班濟亞是批評美國提供集束彈予烏克蘭。公視新聞恩文玲編譯。英國警方查著兩个國會研究員涉嫌替中國收集情報，其中一個人閣捌做過議員交流平台中國研究小組的主任。毋過中國這馬煞是毋承認講，𪜶有派間諜佇咧英國。英國國會爆出共諜案，根據英國媒體報道，兩个英國籍的國會研究員涉嫌在這个時陣替北京當局刺探情報，今年3月予掠起來。其中一个人是捌做議員交流平台中國研究小組的主任凱希，今年28歲。就算凱希透過律師發聲明，講伊是清白的，毋過伊佇政治社交圈是真活跳。消息一个出來，是受著英國政壇的討論。 The whole House is rightly appalled. About reports of espionage in this building. The sanctity of this place must be protected, and the right of members to speak their minds without fear or sanction must be maintained. 英國首相蘇納克頂日啊，佇 G20 峰會場邊，就當面共中國總理李強表達抗議。毋過中國是否認佇英國做間諜活動。所謂中方對英國進行間諜活動的說法，純屬無中生有。學者指出，中國透過各種的管道佮手段，佇西方收集情報，早就有風聲。雖然無一定會當得著機密的資訊，毋過佮政治人物熟似，就會當遊說引導相關的政策，對北京採取較好的態度，以放長線釣大魚的方式來發揮影響力。譬如說，提供錯誤的訊息，然後誤導他們的研究或者是立法的方向等等。你可以看到，它其實中國的滲透或者情報收集是無孔不入的啊！它不單單只是華人，他可能英國人也會被收買。因為咱國最近佮英國國會緊接有互動，咱國外交部指出，凱希毋捌受到邀請來訪問臺灣，嘛無接觸著咱國高層的記錄。外交部對於重要訪賓的邀請，以及在台拜會的對象，以及聽取簡報的內容，都有一套嚴謹的評估機制，而政府國安單位之間相關的橫向聯繫也非常的密切。外交部強調講，外國的國際兩岸學者來臺灣拜會政府機關、佮國安單位進前，攏會經過嚴格審核，預防中國閣趁機會來滲透。記者綜合報道。來看美國的賓州有一个殺人犯，頂個月底對監獄逃走出去，到今已經12工啊，人猶未掠著。警方發現這个犯人捌偷牽車去揣朋友鬥相共，予監視器翕著。伊已經共喙鬚剾掉，改變模樣，欲閃追查，而且身軀頂可能有紮武器。目前警方是提供賞金25,000塊美金，希望民眾會當鬥掠人。賓州警方對頂個月底用門戶抗壁成功盜獄的殺人犯卡瓦坎德展開大追捕，發現逃亡幾若日後，佇吹狗偷牽一隻白色小車去賓州東派克蘭揣以早的同事，結果予電鈴監視器翕著穿毛 T、剾喙鬚了的變裝容貌，佮逃亡時的外形大不相同。伊連續揣兩个朋友攏揣無，過當工車就予發現，等咧山野之間，警方擺伊接著最新的線報，講伊佇監獄北邊大約32公里的小鎮出入，隨時佇當地發出警告。 We obviously have always treated him as being dangerous, and we have always treated him as potentially being armed. He's been carrying a pack. There's no way to know exactly what's in that pack or what he obtained early on in this investigation and search. 卡瓦坎德因為殘忍殺害前女友，予判無期徒刑，不得假釋。佇這進前，伊嘛佇家鄉巴西犯殺人罪。警方講，卡瓦坎德有可能閣再偷車逃亡，呼籲民眾愛注意。毋過，警方嘛仝時陣認為，逃犯會去揣幾若年無聯絡的朋友，表示已經走投無路、進退無步。研判伊猶是欲佇賓州的擴大搜索範圍，展開長期抗戰。 Why do you still believe he's in Pennsylvania? Because I have no reason to believe that he is not. I don't believe he has the resources to get out of Pennsylvania. And again, other pieces of information that we have generated within this investigation lead me to believe that he is still here. 另外，有關當局清查逃犯的背景，發現伊的小妹拘留超過期限，已經共伊逮捕，準備送轉去巴西。仝時陣，警方嘛共賞金提懸到25,000塊美金，希望民眾踴躍提供線索，早一日將這个危險人物逮捕歸案。公視新聞詹慧敏編譯。日本的國今仔日國際有啥物大代誌？帶觀眾朋友做伙來看世界。聯合國大會佇紐約起鼓，有美國眾議員發布聲明，強調過去2758號決議無牽涉臺灣的代表權，無應該掠這做理由禁止臺灣參加國際活動。日本首相岸田文雄預告今仔日欲共內閣改組，毋但欲用五个女性做內閣成員，牽連國家安全的防衛大臣嘛欲換人，欲換一个立場挺臺灣的眾議員。來看梵蒂岡的樞機組，樞機主教欲去中國訪問，這逝去是為著欲促進人權倡議，達到公正和平的目的。可能明仔載，伊就會佮中國國務院總理李強這寡政府的高層見面。美國總統拜登進前有講著講，中國最近咧無閒經濟問題，可能無才調拍臺灣。毋過眾議院的中國問題委員會主席煞表示講，明年臺灣總統大選，台海局勢會變閣較危險，美國政府就愛隨時做好準備。美國總統拜登日前講著台海局勢，伊講中國國家主席習近平因為中國經濟無安定，可能無能力入侵台灣。我眾議中國問題特別委員會主席蓋拉格的看法無仝，伊認為習近平最近幾若擺講韓戰，敢若是咧準備小戰。台海處佇高度危險時刻，2024台灣總統大選了後，局勢會特別危險。第二目標愛合作防止戰爭發生。 Over Taiwan would be catastrophically destructive. Making a deterrence by denial strategy work, preventing World War III, is, I think, the near term objective that needs to animate most of what we do in Washington, D.C. We have not done enough with regard to equipping Taiwan in deterring military force by the CCP. 民主黨的克里斯納莫希和共和黨的蓋拉格看法相像，伊提出警告：美國若是政府失靈，可能促使北京對台動武，所以愛做好準備。另外，美國智庫蘭德公司研究人員嘛講，中國後一个目標是台灣2024的總統選舉。中國正咧研究運用新程式 AI 操控各界對台灣的看法。是有沒有可能是不是這一位這一個政治人物講的話？但是他透過 AI 的或者我們講深偽的技術或者 AI 的技術，去把它做一些捏造。林穎又講，中國佇輿論戰已經大聲使用假信息這手段，近來新程式 AI 工具，閣較會當塑造出特別意見來觀點。美國軍事新聞網報導講，蘭德研究人員表示，雖然伊無確實的資訊講台灣會變做主要的目標，毋過假信息變較較會予相信，對台灣2024年總統大選可能產生重大影響。記者綜合報導。來看咱國安局的前組長劉冠軍，20外年前管理國安秘密口座時，涉嫌侵佔公款7億9千萬，提去買厝買股票，包括20萬股的台積電、19萬股的聯電。執行署表示，包括股票、高利、銀行寄金等等，目前已經共1億5千外萬討轉來。白種雜草團西外觀真垃圾，國安局前組長劉冠軍當初開千萬買這棟厝，登記佇家後的名，這馬早已經予沒收。只要車兩頂程序完畢了後，執行署就會發伊拍賣，因為用公家錢來買厝。買厝這筆錢只是侵佔的一小部分。劉冠軍20外年前管理國安微笑，私吞公款倚2億，買厝、買珠寶、買股票，持有90萬股聯電、46萬股華邦電、9萬外股文神。彼當時，閣較用每股50箍買100張台積電，這馬全部攏予追回。當初我們賣了四檔股票，大概都高於那個市場的行情價。然後，尤其台積電當時賣掉，就是一股大概賣了520多元。那總共合計起來，總共爭取了1億5300多萬餘元。股票換算現值，加上股利存款等等，追回金額達到99.5%。只是劉冠軍犯案了後無偌久，就詐外交機密文件、奉天東洋明德專案涉嫌走去兌換。劉某目前就是有本署人持續通緝中，就是因為貪污治罪條例通緝中。為2000年逃走了後，劉冠軍因為涉嫌貪污予通緝，去年閣予高檢署以瀆職罪嫌發布通緝，逃亡20外年，排真濟條罪名。檢方欲繼續偵辦，毋過伊目前佇啥物所在行蹤猶原毋知影。記者綜合報導。基泰建設的工地共邊仔徛家厝創甲起起，有議員質疑這建商會遐爾仔無要無緊，都是因為基泰佇市府有靠山，包括市府的顧問孫偉志是基泰董事會專案顧問，閣有前警政署的副署長劉碧良是基泰的副董事長，懷疑就是這寡人咧替基泰鬥嚴戶。基泰建設因為時間不當，造成台佇隔壁家厝起倒，民眾有厝無法度轉去機關質疑建商會無驚半人，就是因為基泰佇市府調中有人。基泰董事會專案顧問孫偉志，現任經歷就是台北市政府顧問。為什麼基泰敢這麼大尾，比市長還大尾？第一時間沒有到現場，還敢掛呂士川的電話，不接電話，不就是因為仗勢着朝中有人嗎？不就是市政顧問嗎？我想沒有所謂的這個民審什麼內審，這個通外鬼，這個對我們的市府的同仁，說實在也是不公平。但規起底，孫偉志除了是北市府現任市長顧問，也兼潘石開發公司董事長，需要辦到閣是換過五路餐飲佮飯店。那今年初退休的前警政署副署長劉碧良目前掛名，基泰副董事長兩個人予市員點名是基泰門神。您撥的電話無人接聽，請稍後再撥。記者實際敲電話予兩個人佮旗下公司無法度取得聯繫，也毋過對門神的講法，市長蔣萬安表示，若有違法事證，一定依法究辦。如果有任何違法事證，我們一定依法究辦。我在乎的是災民的眼淚，不是建商的眼淚。蔣萬安也強調要求基泰面對負起責任，對敢是有官員涉嫌圖利，北檢已經召開專案會議，會同廉政署北區調查組啟動偵辦，為著盡速保全事證釐清案情，無排除最近執行必要的搜索保全動作，閣約談相關官員說明。記者綜合報導。台北的大直建案出問題進前，舊年高雄自強一路嘛有一个建案，害邊仔7號透天厝起去，壁倒壁損。建商有佮一寡住戶達成和解，毋過為今年2月開始，建商跳票，講好的租金補貼無照片照行，重起進度嘛攏無半撇。危樓拆掉了後的空地仔，是囥真濟鋼筋，毋過煞無咧動工。高雄自強一路83巷的巷仔口，這个建案舊年3月底，因為地下工程的疏失，加上是沙地，致使路口崩去。8月中，閣因為附近的巷仔崩去，佇巷仔邊的7戶嘛受著牽連，厝起去，壁嘛離開，予判定是危樓拆掉。其中6戶佮建商達成和解，由建商重起。毋過到今一年過啊，煞猶未動工。我們也不曉得他什麼時候要蓋好房子，然後現在已經讓他的工地復工，然後我們的房子也都沒有蓋，那我們是不是就一直在外面要自己租房子在外面，然後我們相對的，我們的負擔就會變得很大。看著害厝予拆的建案已經復工，家己猶閣佇咧外口稅厝，加上建商原本答應講會負擔2年稅厝的費用，毋過受災戶從今年2、3月仔開始，都無閣收著租金的補償。建商講會分期嘛無影無跡，批評建商無信用。建商講目前是以重建工課為主。建造申請好了，營造廠商也給他定金，準備開始了。安全的問題、承載的部分，現在一個洞在那邊，另外一邊不能再挖，會繼續坍塌。建商強調講，因為考慮安全，都愛等建案的結構完成，才會當挖地基。毋過工地附近是愛河，會佮田樓、可樓佮地基穩定等等的問題有關係，無法度預估完工的時間，會爭取佇114年6月進前完工。工務局嘛表示，雙方目前已經依損認辦法完成和解，佮提存金作業的程序。和解戶呢，目前已委託建築師辦理建造及開工在案，提存戶呢，則在申辦危老重建程序中。工務局表示，雙方後續若是有爭議，應該依司法的程序來處理。就算建商講會趕緊動工，毋過租金的補償、予各方面斷去等等的情形，予受災戶是真猶閣相信建商。伊嘛按算佇13欲召受災戶討論後續處理的事項。記者綜合報導。台北內湖的碧湖國小有學生佇中晝頓食著注射的針，佳哉食著就隨噴出來，無影響健康。啊，若學校佮教育局嘛證實講，確實有這層代誌，欲共業者罰16,000塊。盤頂有幾若項菜，這是今年6月14，台北市內湖三間國小的營養午餐，結果傳出東港有校的高年級學生食咖喱燉豬肉，煞食著金屬做的注射針筒。先放到嘴巴的時候呢，然後就發現有異物，然後就拿出來了。所以是小朋友當天是沒有吃到，也沒有受到傷害，也沒有送醫的情形。我們也有進行一些檢討的會議。供應午餐的碧湖國小，嘛有供餐予附近的明湖和康寧國小。事發當時是明湖國小學生食著針筒，家宰檢查了後，暫時無健康狀況，校方嘛隨時和家長說明，業者出面核實的，講會叫供應商賠償。生長過程中都需要打一些預防針啊，或者之類等等，針頭斷在裡面。輕乳探測器如果沒有察覺出來，到團膳公司這裡其實真的很難察覺。要求他們需要更加謹慎。我們對於異物的挑揀，其實也會更加的留意。餐後講話講，這種情形真難得看著，未來要求各廠商好好仔注意檢查。北市教育局講，針筒和灶跤間的家私寸尺無相仝。懷疑是原物料出問題，已經通報衛生局等單位做調查，後嘛共營養午餐業者記點八點，罰16,000塊。CAS 符合的廠商，啊，所以在源頭部分呢，還是發生了這種事情，所以我們也有請我們的衛生局啊，啊相關的通報單位，把上游管理部分呢也向上反映。另外，教育部嘛講，112學年度會加重午餐客戶處罰，重大缺席記點，累計十大點處罰停餐上少一禮拜，罰款嘛會增加，違規累計細點加大點成例達到50點，就會當終止合約。希望會當防止類似事件閣再發生，影響學生的食安。記者綜合報道。台中后里馬場的馬，這3冬外已經死九隻，其他野外咧嘛有營養不良的狀況。有議員質疑這營運廠商照顧無認真。毋過台中市管理局解釋講，這寡馬年歲攏真大，大部分攏是自然死亡，廠商無照顧無問題。工作人員詳細清洗馬仔，了後猶閣欲補充食物，看起來照顧並無凊彩。台中后里馬場倚3年外來，原本的26隻馬已經有九隻死亡，野外著的也有營養不良的狀況。有議員質疑營運廠商照顧出問題。委外由民間來管理，那造成呢飼有的25匹馬，其中呢有9匹死亡，那剩餘的呢有營養不良的現況。議員也質疑，市府將后里馬場佮惠武館為2020年規劃，當年收益有246.5萬，也毋過管理局也愛編列輔導管理費441.2萬，根本就是了錢。台中市管理局表示，彼當時點交的26隻馬，平均年紀是19歲，已經屬於高齡馬，死亡中的7隻是自然老死，另外2隻是破病死亡，無照顧無好。馬匹呢，16歲以後就是老齡馬。目前后里馬場的馬匹平均壽命約19.1歲。那因為營養吸收不佳，造成馬匹的體型偏瘦。那平常每天都要給他洗澡一次啊，那照顧都相當不錯的。首相強調，除了馬仔逐工固定時間放出來，一工食四頓，除了飼苜蓿塊，也有加營養品。佇今年的2月已經改善通過評鑑，無照顧無好。也毋過動保團體表示，今年4月去現勘，也是有袂少問題愛改善。每個禮拜會讓馬匹運動一次，然後可是這其實是遠遠不足的。那他至少要讓馬匹運動，一天一次。那另外還有就是說，它的放牧區也有這種就是遮蔽不足的情況。動保團體表示，廠商受限人力佮專業不足，建議市府應該加強監督佮提供資源，閣邀集專家，閣一擺會勘建立改善機制，才會當保護動物權益。記者綜合報道。嘉義縣初十上大雨嘛，造成災情，有兩個人死亡。附近的飼雞場淹水淹甲2公尺半遐爾懸，有6萬隻雞仔攏淹淹死，設備嘛攏浸水烏有去啊，損失上無是6000萬。嘉義縣政府就去到災區會勘，講欲共中央爭取天然災害救助。滿滿攏是爛土的飼雞場，雞仔一隻一隻對雞牢內底清出來。佇水上鄉的畜牧場業者講，這擺大雨的水淹欲2米懸，造成設備害去，死去的雞仔都6萬隻，損失慘重。6萬隻的話，一隻以400塊的話，大概是240萬嘛。所有的電器設備大概要2000萬。那合計的話，包括洗選蛋機的話，大概應該損失6000萬以上。除了畜牧業的損失，中埔鄉嘛有農民種的木瓜，予大水全部沖甲海去。農民講，第一擺拄著遮大陣的雨，原本會當收的木瓜，這馬全部攏烏有去，損失欲40萬。有很多地方哦，其實過去從來不會淹水，這一次因為強降雨的關係啊，都整個吼的淹水都蠻嚴重的。下尾下尾彼區五冬啦，啊，這區頂年焦啦，嘿啊，啊頂年焦，這種拄欲好收爾，啊就流去啊。為著了解農民的損失，嘉義縣政府12早時到災區現場會勘。農業處表示，目前初步統計農業損失大約是2500萬，有請各單位繼續統計，縣府會向中央爭取天然災害救助，補貼農民的損失。記者林慧婷嘉義報道。疾管署公布頂禮拜新增加2127個天狗熱的個案，三例死亡。今年到今已經有6464例本土病例。疾管署預估10月底是疫情的高峰，到時可能會超過1萬例。化學兵全副武裝，分幾个路線來回消毒。因為本土天狗熱的疫情持續加懸，疾管署公布頂禮拜新增加2127例本土病例，抑閣有三例是本土天狗熱死亡的個案，攏蹛佇咧台南市。年歲佇咧40外歲到70外歲，攏是男性。三个人有潛在疾病，其中這个40外歲查埔人，對發病到死亡干焦一工。累計今年因為本土天狗熱死亡的已經有九例。他在發病被診斷之後住院，但是就因為他本身的一些慢性疾病啊，造成他心臟的問題就過世。因為目前本土天狗熱的疫情，猶是以台南市上濟。今年以來累計已經有5760例。毋過頂一日台南市教育局發公文通知學校，校園內底若是去予查著天狗熱陽性的師生員，抑閣有教職員或者是學生去餵著天狗熱，疫到了後確認佇學校內底餵著的相關的人員都愛處分。針對這點，教育局長是出來回話。或許大家會覺得說是不是太嚴厲？但是說實在的，我們也不是把那個行政懲處當做主要目的。基本上，我們到時候也會看學校是不是確實去落實。早上7點40開始打掃，我們的老師就帶着學生第一線去做所有的孳清的工作。那8點掃地結束以後，我們就會帶着主任全校再巡視一遍。到目前為止，國內本土天狗熱的病例已經有6464例，是10年來第二懸。疾管署表示，受著每一年氣候佮降雨量，抑閣慢性疾病情形無仝款，按算10月底時陣會到高峰。無排除會超過1萬例，已經有要求各間病院，共天狗熱的病人以症狀嚴重的程度分做 A、B、C 三級，啟動就醫分級收治，避免病院患者傷濟，影響著醫療量能。記者綜合報導。來看高雄壽山動物園最近又閣增加一个新的成員，就是飼甜仔囝，號做小蚵仔。這馬已經滿月囉，因為出世的時就親像一粒蚵仔仝款，實在是誠古錐。這馬嘛成做壽山動物園介受歡迎的明星。保育員手提著食物飼飼豬，伊食物件模樣是誠古錐。上細看，閣有一隻細隻飼豬，覕佇爸爸媽媽後壁。伊是頂個月初八拄才出世小蚵仔，這馬嘛已經滿月囉。𪜶咧睏佇彼个磅空內底，啊，拄看著講，哎呀，內底加一隻彼足古錐的一隻細隻的猴小猴豬的飼豬。啊，阮就彼个時陣發現了的時陣，阮是無共繳了啊，因為爸爸媽媽𪜶顧伊攏顧甲足好的吼，啊，所以伊彼个細隻這隻飼豬吼，彼个小芋頭伊就慢慢仔，伊就逐工攏攏佮爸爸媽媽按呢鬥陣做伙生活。壽山動物園內底飼豬上愛食番麥，看著保育員手提著菜踅，飼豬攏一隻一隻倚過來食物件。雖然飼豬的名內底有豬，毋過伊是佮鳥鼠仝一群，嘛因為飼豬伊身軀後壁才有刺，所以民眾第一擺看著，掠準講是占位，反應是誠趣味。我第一擺看吼，閣以為伊是刺蝟啦，真的我看第一擺看的就是刺蝟，啊，但是刺蝟我想講無遐大隻咧，是不是？哦，啊，看起來啊閣啊頭，伊頭閣看起來像豬嘛吼。目前小蚵仔才拄滿月，閣看袂出伊的性別，是佮爸爸媽媽做伙生活，看著車糞人就會避起來。閣這小蚵仔，這馬嘛誠做成動物園的大明星。記者鍾一輝、柯昭榮高雄報導。台南市政府頒發台南文化獎，今年得獎的是資深的台灣文學研究者張良德。伊毋但是整理台灣文學作品的第一人，嘛創辦全台灣頭一个台灣文學系，強欲是規世人的心血攏獻予台灣文學，就是希望保留台灣的作家對這塊土地愛。台南市政府佇9月12宣布第12屆的台南文化獎遴選結果，這屆是由資深的台灣文學研究者張良德得獎。台南市政府按算揣時間舉行頒獎典禮。張良德予外界號做台灣文學的守護者，伊佇台灣文學的教育領域拍拚超過半世紀，用心收集保存濟濟台灣文學的文獻資料和作家手稿。誠老啊，啊啊，得著這個獎哦。真安慰啦！這个一生吼，這个拍拚啊，有受著人的肯定啊，吼。張老師他從1970年70年吼任教於成大中文系開始，哦，那大概在這將近這個半個世紀以上的時間，哦，他不斷的在做台灣文學的推廣，他甚至於還獨立創刊《老人文學叢刊》，哦，關注一個其實在當代重要而有意義的課題。張良德佇1939年出世，今年85歲，是整理台灣文學作家全集的第一人。1970年開始佇成大中文系教冊，推廣張李和、楊貴等等台灣文學家的作品。伊過去佇白色恐怖時期，因為提倡鄉土文學，予國民黨政府列做烏名單。1978年不得已離開台灣去到日本，一直到1992年烏名單解除，才通轉來台灣。然後1997年佇真理大學創立全台灣第一个台灣文學系。恁這攏是。這個用中文寫的，攏叫做中國文學。台灣的作家吼，也毋捌踏著中國的土地啦。我不但整理前輩的作品，而且欲爭取台灣文學的地位，成立一个台灣文學系啊，就是表示政府有肯定，教育部有肯定。雖然是真理大學台灣文學系的創辦人，也捌是台灣文學資料館的名譽館長，但是2020年年底，校方煞共換刷，共伊規世人收集的台灣文學史料去予刪掉咧，予伊是感覺真傷心。但是張良德講，嘛因為這件代誌，予伊改變想法。伊認為台灣文學的歷史文獻收藏一定愛透過國家力量去推動，希望台灣文學國家園區會當順利成立。記者盧松如、李新武、曾俊佑台北台南報導。這陣科技有影是愈來愈發達。台南大學為2017年研發 AI 的台語系統，到今總算是看著成果啊！這套系統會當共台語翻做英語，英語翻做台語。未來按算欲運用佇台語課程，予囡仔用 AI 學語言，兼顧母語佮英語。我欲去灶跤泡茶。 I'm going to the kitchen to make tea. 學生念課本的語句，毋免一秒鐘，系統馬上就共翻做英語啊！毋干焦學課本的知識爾，閣提供予學生自由練習的空間。無論講台語抑是英語，攏會使互相做翻譯。台南大學向國科會申請產學計劃，閣參出版社合作，三級討論對囡仔學母語上好的模式。2017年研發 AI 台語人機共學到今，頭一擺佇台灣做發表來體驗的學生攏講足心適。感覺足新奇的啊，系統嘛是足準確。我在 AIFM 學到很多東西，用到電腦很。這些東西很厲害。學習這个本土語啊，伊其實上欠缺的是練習的部分。台南大學佇發展這个 AI 的技術的時陣，阮就共伊合作，囡仔吼會當轉去厝裡，會當有一个佮 AI 電腦互相互動。這个新科技的核心技術主要是美國評測有開放開源軟體。目前規劃欲運用佇咧國中小的台語課程，予囡仔學母語兼學英語，閣會當學著 AI 語言。今年歇熱期間，𪜶去美國、韓國做測試，嘛有濟濟外國人誠有興趣。台南大學教授指出，講台語翻做英語成功率將近九成。技術是美國臉書的開源軟體，伊收咱台灣遮的語料庫，伊訓練一个足好的模型，所以咱若一般的話來共伊講，伊攏會當辨識了袂䆀。教授佮研發團隊攏因為對這片土地語文有感情，拼勢用科技推廣母語，嘛提供予外國人用英語翻成台語來學習。𪜶上大願望就是欲予全世界攏有機會學著台語。記者新聞台南採訪報導。北歐的瑞典為2017年開始，這中小學的教育是特別注重科技產品的運用。毋過，國小學生的平均閱讀佮理解測驗成績，煞是顛倒退步。因為按呢時，政府決定欲撥6000萬的歐元來買冊。教育部長嘛主張講，6歲以下囡仔愛用紙筆來上課，袂使實施數位教學。歐洲國家的中小學教育最近幾年增加國有科技產品，瑞典就連幼兒園攏有老師使用平板電腦教學。毋過瑞典小學四年學生佇國際閱讀素養進展研究項目的測試平均成績，煞對2016年的555分降到2021年的544分。對此，教育部長愛德霍姆將箭頭指向過度倚靠電腦佮白板。今年9月開始的新學年，有一寡學校就開始限制科技教育產品的使用時間，閣回歸傳統紙筆寫的模式。 And I think students should not use tablets for writing when they are under the age of maybe 10 years. Because I think pupils need time to develop a handwriting, and they need time to do that and practice and do exercise handwriting. Writing on a computer, then you feel like this, and then you can't get like this handwriting. It gets worse handwriting. 教育部也大手筆宣布一項價值6000萬歐元的圖書採購計劃。未來2年，逐年猶閣會投入4000萬歐元經費買傳統的冊本。澳洲墨爾本蒙納許大學教育系過去25年努力研究學校數位科技融合的專家，認為瑞典政府的轉變只是政治考量。 But I think this ban is calculated. It's a popular thing to do with older voters that are worried about the general modernization of everyday life, and there's moral panics over too much technology in all of our lives. And it's also a popular move with conservative politicians. It's a neat way of signaling a commitment to traditional values, going back to basics. So in some ways, I think it's opportune and it is politically motivated. 事實上，聯合國教科文組織也注意著這个問題。8月公布的一份報告，就緊急呼籲各國佇教育領域中妥善運用科技，愛注意予中小學具備就網條件，閣較愛注意，毋通予科技取代以教師為主導面對面的教學方式。公視新聞王慧文編譯。講到這韓國的雞肉糋都袂輸咱台灣的鹹酥雞，大家攏愛食。毋過這陣韓國當咧欠工，真濟店頭攏請無人。首爾就一間專門賣雞肉糋的店，用機器人來鬥煎肉，講2點鐘就會當煎100隻雞，而且是仝款好食，並無走鐘。拄起鼎的雞肉糋，淋醬擺好勢，燒呼呼的雞肉糋上桌囉。會使講是南韓國民美食的雞肉糋，是韓國人聚餐慶祝一定愛有的好料的。毋過首爾這間雞肉糋店，負責煎的毋是一般人，是一台機器人。 아, 뭐 바삭바삭하지 않은데? 라고 생각을 하실 때 대부분 기름을 머금고 있는 거예요. 네, 그래서 그걸 진짜 팡팡 터줘야 되는데 좀 이따 촬영하실 때 이제 들어보시면 아시겠지만 무거워요. 그러니까 빈 바스켓도 무거운데 여기에 뭐 튀김류 들어가 있다라고 하면은 진짜 무겁거든요. 근데 그거를 業者用機器人來煎雞肉，是因為這幾年南韓人毋生囝，餐飲業者普遍欠工，機器人會當拄好補充人工。加上韓國的雞肉糋愛煎兩擺，雞皮才會當酥佮脆。換油鼎的人愛忍受燒油，有當時猶閣會去予燙著，機器人就無這个問題。工作效率世界好，Robot Chicken 的機器人2點鐘就會當煎100隻雞，這是大約5個人用幾迺油鼎才會當完成的。 뭐 담백하고 고소하고 그리고 뭐 로봇가 했다는 그런 차이점은 모르겠고요. 일단 맛있어요. 業者已經按算共機器人用佇其他餐飲店，未來𪜶若會當做油鼎師傅，調酒嘛可能袂倒。公視新聞徐婉玲編譯。巴西黃看起來就親像藍黃，有豐富的花青素佮營養的成分，歐美國家攏認為是誠養生的食物。啊，若巴西帕納州種巴西黃已經超過20年啊。2021年產值是來到新台票的3兆1千億。農民搶種的結果是影響當地的生態。社區首長嘛呼籲政府愛提撥環境的經費，愛兼顧經濟佮生態。看起來敢若是藍黃的巴西黃，無論是挽來無處理過果子，或者是加工了的果粉，100公克的巴西黃至少會當賣到超過台票600。巴西黃九成攏是產自帕拉州，2021年生產140萬噸，產值超過台票3.1兆，是當地農民的經濟命脈，毋過也影響環境。 Com o aumento do preço, as pessoas querem produzir mais e aí tem sim já indicativos de que as práticas de manejo que estão sendo adotadas, elas diminuem a biodiversidade das áreas produtoras. 學者講，過去20年來，帕拉州的巴西黃耕地愈來愈大，研究人員發現，種高種的作物影響著其他植物種類的生長，破壞生態多樣性。當地社區組織也注意著環境佮經濟問題所造成的衝突，閣加上這幾年氣候變遷所造成的苦旱，明顯影響巴西黃的產量。對地方的經濟也造成影響。 Nós não queremos uma Amazônia que se falem dela, que se preserve ela, uma flora, uma fauna, Mas que se esqueçam que aqui tem pessoas, que aqui tem seres humanos que precisam viver e viver bem, viver com qualidade de vida. Nós queremos ter qualidade de vida, nós queremos ter um ambiente, preservar o meio ambiente, mas também fazer parte desse meio ambiente. 當地的社區組織希望政府會當提出農業管理措施，抑閣補助的方案。佇咧環境永續的概念之下，予地方農業經濟成長成做生物經濟的規模。佇咧經濟產值抑閣環境保護之間，揣著一个會當兼顧的平衡點。公視新聞張淑芬編輯。天氣報你知，這兩工各地頭攏是好天，水汽較少。干焦過晝，各地頭的山區閣有南部地區可能會落雷公雨。毋過拜五開始水汽會閣增加，拜六禮拜會較𠢕落雨。做伙來關心今仔日各地頭的溫度。北部地區24度到33度。中部地區24度到32度。南部地區24度到33度，東部地區23度到32度，外島地區26度到30度。閣有未來3工的天氣。感謝你收看今仔日的早起新聞，我是陳怡蓁，明仔載仝這个時間，咱再會。